আসসালামু আলাইকুম এভরিওয়ান, সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন আর একটা ব্লগ শেয়ার করমু। আর আজকের ব্লগ অইলো গিয়া আজকে শপিং করমু, যাওয়ার শপিং, যাওয়ার টাইম আইছে, তো আজকে একটু শপিং করমু, বেশি নায়। এফিরে আমি আর বেশি শপিং টপিং করতাম নায়। আর আমি অইন্য ফিরা আইলে কাপড় টাপড়ও কিছু বানাইয়া নেই কটনর। এফিরে আর এতটা নিলাম না, যেহেতু আমি বছরো একবার দুইবার আই, তো আর এদেশে অতটা ফিন্দাও পড়ে না। তো একটু শপিং করমু, শেয়ার করমু। আমি ওখানো বইয়া আমার খালা একজনর লগে গফ কররাম, কই দুনিয়ার মাঝে কিছু কিছু কাম আসলে উছিলা লাগে অইতে অইলে। তো এই যে দেখতা পাররা ডিপ টিউব, ইটাও অখন অইছে একটা উছিলায়। আমি বাংলাদেশ আওয়ার পরে দেখরাম মানুষে তো অখন বরুয়া খেত কররা চতুর্দিকে। তো বরুয়ার মাঝে যে তারা মোটর দি পানি তুলিয়া দেইন, তো মোটর দি পানি তুলিয়া দেওয়ার কারণে অনেকর কলর পানির লেয়ার নিচে গেছেগি, অনেক এরিয়া বাদে কিন্তু আমি দেখছি বাংলাদেশো এই সমস্যাটা। তো মানুষে কিন্তু পানির লাগি খুবই কষ্ট কররা। আর সবর তো আর সামর্থ্য নাই কুইক যে ডিপ টিউব বয়াই দিবা, যেরার সামর্থ্য আছে এরা বয়াইরা। তো আমরারও পানির লেয়ারটা নিচে গেছেগি, আমরার বাড়ির কল আছিল অবশ্যই, তে কলটা কিন্তু ডিপর মতন যেমন আছিল, পানি বালা আছিল, বেশি করিয়া কি গাঢ় অইছে। আর আমরার যে ট্যাঙ্কিও আছিল, দুইটা ট্যাঙ্কি আছিল, ফিল্টার ট্যাঙ্কি করা, পানি ফিল্টার করি, এই তো বালাউ পানি আছিল আমরার। তারপরে অখন যেহেতু পানির লেয়ার নিচে গেছেগি, পানি মিলের না, অখন ডিপ করা অইছে আর কি। তো কই আসলে দেশো কত ধরনর সমস্যায় মানুষ কত লাখান ভুক্তভোগী অইরা, দেখলে আসলে দেশর অবস্থা দেখলে দুঃখ লাগে মানষর লাগি। তো এই তো টাউনো আইছি, এখন একটু পাঞ্জাবি দেখরাম, আমি পাঞ্জাবি নিমু ঈদর লাগি আর কি। কই ঈদ আছে সামনে, পাঞ্জাবি তো আর ওই একদিন ঈদো পরা অয়, আর তো আর ফিন্দা অয় না। তো কই পাঞ্জাবি কিনিয়া নেইগি, বাংলাদেশে সুন্দর সুন্দর পাঞ্জাবি আছে, যেহেতু আগামীতে ঈদ আছে, তারা ঈদর লগে, ঈদর মাঝে ফিন্দিলিবা আর কি। যেরা সবর লাগি, পুরুষ যেরা আছইন আমার ঘরর, সবর লাগি আমি পাঞ্জাবি লইতাম করি আইছি। তো এখানে একটু হান্ডি বাসনর শপো আইছি, আমি একটু টুকটাক জিনিস কিনমু। আর ও যেন ক্লিন ইয়ে থাকে, টেবুল ক্লথ থাকে, ওটা আমার মাথাত আইছে, কই এদেশো বাক্কা ইয়ার্ড অকল 350 করি, ও ওটা টেবুল ক্লথর ইয়ার্ড 350 পাউন্ড করিয়া। তো বাংলাদেশ থাকি, বাংলাদেশো মনে হয় কত আমি জানি না, 80 টেকা না কিতা, ওলাখান আমার খেয়াল নাই। তো আমি কই টেবুল ক্লথ নেইগি আমার ঘরর লাগি, যেহেতু দেশ থাকি যাইবার সময় তো তেমন একটা মাল অয় না, তো কই একটু জিনিস নেই। আপনারা কিতা ঈদর স্টক আনিয়া রাখিচ্ছইন নি? না, ঈদর মালও তো আইছে, ওখানে খুলে হইছে না। তে এত স্টক কিতা করবা? আবার ঈদর স্টক আইছে। ওইটা নিয়ে। আমি জানি না, আমি জানি না, এটা আমাদের চয়েস। আমি তো জানি না। তে লাগতো না নি, ঈদর ভালা সবে ফিনতা। শাকির, রিমার জামাই আর জামাই। শাকির আর রিমা ভাইর জামাই তো সমান এর নাম সাইজ লাগবো। শাকির তো না, শাকির একটু লম্বা। না, পরে দেখাইবা না, আমরা কালার যেটা ভালা লাগে। ওগুলো ঠিক আছে, কালার। না, না, ওগুলো সুন্দর আছে। অন্য কালার। না, এটা না। অন্য কালার। সমস্যা নাই, তুই বাসায় যাইতে পারস তো যা, টাকা নেই। খালি না যাইতে পারস তো টাকা নেই। ওগুলো 44। ওকে, 44, 42। 44, 42, 42 দুইটা লাগবে। ডিফারেন্ট একটু ডিজাইন অইলে কিচ্ছু অইতো নায়, অসুবিধা নাই, খালি কালার রাখি। লইল। না, সিলার লাগতো না। ঘরো কত সাদা সেলোয়ার থাকে। ছোট বাচ্চার শার্ট। ওয়েস্টার্ন। ইটা কিতা? ইটা কিতা? তুষর লাখান লাগে। তো এখন আইছি টিসি মার্কেটো। টিসি মার্কেটো আইছলাম আমি উরি বিছ নিবার লাগি, ড্রাই উরি বিছ আর কি। টিসি মার্কেটর কিন্তু ড্রাই উরি বিছ খুব বালা থাকে। আর উরি বিছর মাঝে সাদা বিছ যেটা, ওটাও বেশি বালা থাকে। আর কালারফুল যেটা, এটার মাঝে বেশি বালা থাকে না দেখছি। তো আমি সব সময় আমি টিসি মার্কেট থাকিও নেই, উরি বিছ নেই। তো আজকেও আইছি। তো আজকে আইয়া কিন্তু আর বিছ পাইছি না, এখন তো আর বিছর সিজন না, এখন উরি মাত্র ধরের মানষর, আর কতদিন পরে গিয়া নতুন বিছ বারইবো, একবারে বিছ নাই। তো এখান থাকি এখন যাইমু গিয়া আবার পশ্চিম বাজার, পশ্চিম বাজার গিয়া দেখমু, পশ্চিম বাজার আছে দেখছি। তো ওখান থাকি নেই সব সময় লাগি, ওখানো ফার্স্টে আইছলাম। উরি বিছ নিয়া আমি রাখি সব সময়, আমি যে সময় দেশো আই, ঘরো বালাও লাগে উরি বিছ ডুফা খাইতে বা উরি বিছ দি খরই বিরান খাইতে বা উরি বিছ দি অনেকটা সবজির লগে দিয়া খাইতে খুবই বালা লাগে। আর এই যে বাংলাদেশর সবজিগুলা আর কি, সবজিগুলা দেখলে আমি জানি না, আমার এত একটা বালা লাগে, সুন্দর লাগে, আমার জানো সারা বাজার লইয়া যাইতাম গি, এত বালা লাগে। এর মাঝে যে মাছি বর, ইতা খাওয়া ঠিক নি? ইতা খাওয়া ঠিক নায় রে বা, এমলা খুলিয়া রাখা ঠিক নায়। উরি বিছ কয়টা দিছইন? বিছ আপনারে দেখাইছইন, আপনে তো এটা কইবো, ওটা দিন। দেখো চাইন বা কোনটা? ও একটা আছে আপনার যে কোয়ালিটি দেখাইছইন, ও এর মাঝেও দুই কোয়ালিটি। এটা কোয়ালিটি চেঞ্জ করি না, বুঝছেন? ওটা আর ইতা নিরাম না, ইতা আছে। তেউ নিরাম না। কত তে প্যাকেট? রেট আছে মনে হয় 70 টাকা না কত? আরে, রেট দিয়ে কি দেওয়ার তাই? ও প্যাকেট কত? রেট বরাবর হয় না। সবটা মিলাইয়া 10 প্যাকেট দেও। এই তো কোকা, আপনি ওটা কটাই কাপ? লাল, বেগুন দিলে। 20 টাকা হইয়া কি দিবা? 50 টাকা দেবে, 70, 75 টাকা রেট। কয় টাকা ছাড় দেয় একটা কোম্পানি? জানি। জামির আর জামির। রাস্তার মাঝে যেমনে মনে চায় ফালাইয়া রাখিছে নিয়া, ইটা কত কাচরা বাচরা লাগে। ই জামির তো লাল অই গেছে। তো এই তো পশ্চিম বাজার আইছি, পশ্চিম বাজার আইছি আর গাড়ির থাকি নামতাম নায়, ইটা তো আর হয় না। আমার ভাইয়াইন্তে আসলে এতটা বালা পায় না বাজারো যাওয়া তারা, কিন্তু আমি সবর মুরব্বি তো দেখিয়া আর তারা কিছু মাতে না। আর আমারে প্রথম থাকি আমার হাজবেন্ডেও লইয়া গেছইন, এর লাগি আমি যাই। তাইন যদি লইয়া যাইতা না, আসলে গেলাম না নে, তাইন ইতা মাইন্ড করইন না। আর আমরা তো বিদেশ যেরা আছি, এরা তো আর দেশর ইতা দেখতে খুবই ভালা লাগে, এর লাগি আমি আরো একটু বেশি করি ক্যামেরা বন্দি করি আমার ভিউয়ার্স অকলর লাগি। আর এই যে দেখউক্কা, তাজা তাজা ফ্রেশ মাছ অকল, ওয়াও, দেখলে এত একটা ভালা লাগে আর কি। আসলে খাওয়া যায় না অতটা, দেখতেই সুন্দর লাগে আর কিনতেই আমার গেছে ভালা লাগে। খাইতে কিন্তু এতটা খাওয়া যায় না। আমরা যতটা বিদেশ থাকি কইয়া যাই যে ওটা খাইমু, ওটা খাইমু, দেশো গিয়া দেখি আসলে মন ভরি যায়, পেট ভরি যায়। তো এই তো আইছি, হয়তো আমার আজকের এই বাজারর ব্লগ কউক্কা বা এই যে মাছ বাজার কউক্কা, সবজি বাজার কউক্কা, আজকেই লাস্ট ব্লগ অইবো। আর কুনুদিন আমার ব্লগও এইবারর মতন আর দেখতা নায়, আজকেই লাস্ট অইবো হয়তো বা। তো সব ভালা থাকবা, সুস্থ থাকবা। আজকের ব্লগ আমি অখানো শেষ করিলাইমু। আল্লাহ হাফেজ সবাইকে।